สืบสานพุทธประเพณี กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้นับตั้งแต่วันออก พิธีทำบุญทอดกฐินมหาวิทยาลัยเชียงใหม่ประจำปี 2565 ทอดถวายวันเสาร์ที่ 29 ตุลาคม พุทธศักราช 2565 ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 13 นาฬิกา พร้อมกันที่ศาลาธรรมมหาวิทยาลัยเชียงใหม่ ตั้งขบวนแห่องค์กฐินและบริวาร หน้าศาลาธรรมมหาวิทยาลัยเชียงใหม่ เคลื่อนขบวนแห่องค์กฐินและบริวารออกจากศาลาธรรม มีกำหนดไปตามเส้นทาง 13 นาฬิกา 30 นาที ข่วงวัฒนธรรมมหาวิทยาลัยเชียงใหม่ ขบวนแห่องค์กฐินและบริวารทุกคณะ สถาบัน สำนัก และส่วนงานต่างๆ พร้อมกัน มีการแสดงของชมรมพื้นบ้านล้านนา สโมสรนักศึกษามหาวิทยาลัยเชียงใหม่ 14 นาฬิกา เคลื่อนขบวนแห่องค์กฐินและบริวารเข้าสู่วัดฝายหิน ประธานในพิธีจุดธูปเทียน บูชาพระรัตนตรัย ไหว้พระ สมาทานเบญจศีล กล่าวคำถวายผ้ากฐินแด่พระสงฆ์ น้อมผ้ากฐินถวายพระสงฆ์ พระสงฆ์อปโลกน์กฐินถวายไทยธรรมแด่พระสงฆ์ กรรมการสภามหาวิทยาลัย อธิการบดี รองอธิการบดี ผู้ช่วยอธิการบดี ประธานกรรมการส่งเสริมมหาวิทยาลัย คณบดี ผู้อำนวยการสถาบัน สำนัก ศูนย์ กอง ประธานสภาพนักงานมหาวิทยาลัย นายกสโมสรมหาวิทยาลัย นายกสโมสรนักศึกษามหาวิทยาลัยตามลำดับ ถวายไทยธรรมแด่พระสงฆ์ พระสงฆ์อนุโมทนากรวดน้ำรับพร ลาพระสงฆ์ 15 นาฬิกา 30 นาที ประกาศผลรางวัลการประกวดขบวนกฐิน ก็เป็นข่าวสารงานทำบุญทอดกฐินมหาวิทยาลัยเชียงใหม่ ประจำปี 2565 ตรงกับวันเสาร์ที่ 29 ตุลาคม 2565 ทอดถวายกับพระคุณเจ้าที่จำพรรษาถ้วนไตรมาส วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ขอเชิญท่านร่วมบุญร่วมกุศล ติดต่อได้ที่มหาวิทยาลัยเชียงใหม่ และวัดฝายหิน ที่จะร่วมทำบุญในคราวครั้งนี้ ได้ความสุขกายสุขใจโดยทั่วหน้ากัน สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชนสร้างบุญกุศลยิ่งใหญ่ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญอยู่ในศีล ผู้เจริญอยู่ในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณงามความดีที่ท่านผู้ฟังตังหลายได้กระตำบำเพ็งมา ในอดีตและก๋ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ผู้หื้อก๋ำเนิดเกิดมาเป๋นคน คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ จังหวัดเจียงใหม่ พระบรมธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าจ้อแฮ จังหวัดแป้ พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระธาตุเจ้าแจ้แห้ง จังหวัดน่าน พระเจ้าต๋นหลวง จังหวัดพะเยา และพระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน ตลอดเถิงครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนาและเจิญจวน มาปกปักฮักษา ต้านสาธุชนตังหลายผู้เปิดวิทยุฮับฟังเวลานี้ทุกท่าน ขอหื้อทุกท่านตังพระสงฆ์พระเจ้าและศรัทธาพุทธบริษัทตังหลาย ประกอบไปโดยจตุรพิธพรทั้งสี่ อายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกท่านทุกคนตลอดกาลนาน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอนิมนต์และเจิญจวนท่านผู้ฮับฟังรายก๋านตังหลาย ได้ไหว้พระเปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับก๋านกับงาน ก๋านก๊าก๋านขาย ก๋านเดินต้าเดินตาง และอาชีพข้าราชก๋าน เป๋นครู เป๋นทหาร เป๋นตำรวจ เป๋นป้อก๊าพาณิชย์ หื้อเจริญรุ่งเรืองต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพา คะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจ จัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแถมแล้ว ทุกวัน 6 โมงเถิง 7 โมง บ่มีก๋านเว้น วันติ๊ดวันเสาร์ วันโกนวันพระ มีทุกวัน มาเถิงวัด มาเถิงในห้องในหอวัด มาเถิงหูตุ๊เจ้าพระนาย มาเถิงบ้าน เถิงบนเฮือน เถิงในเฮือน เถิงในมุ้งในสุด มาเถิงเฮือนไฟ เต๋าไฟ ห้องน้ำ มาเถิงในรถตี้ก่ำลังขับอยู่ มาเถิงในไฮ่ในสวน มาเถิงในกาดในรี มาเถิงกู้ตี้กู้ตาง ตี้ผู้ฟังตังหลายก่ำลังเปิดวิทยุฮับฟังอยู่ มาอย่างสบาย สบาย สบาย บ่มีพิษ บ่มีภัย บ่มีอันตรายหยังกับใผสักอย่าง มาเปื้อหื้อความฮู้ในตางศีลในตางธรรม ขอหื้อต้านผู้ฟังตังหลาย อันมีพระสงฆ์พระเจ้า ป้อแม่ลูกเต้าหลานเหลน วงศาคณาญาติ ทั้งสายโลหิต เป๋นปี้เป๋นน้องตังแม่ตังป้อ ตังญาติธรรมตังหลาย ตลอดเถิงป้อก๊าพาณิชย์ ในไฮ่ในสวน และทหาร ตำรวจ ครูบาอาจ๋ารย์ มาเถิงกู้ตี้กู้ตาง ทุกสาขาทุกอาชีพ เปื้อหื้อได้ฮับน้ำธรรมกำสอนโดยทั่วๆ กั๋น ใค่ทำความเข้าใจ๋กับต้านผู้ฟังทุกท่านทุกคน ก๋านตี้เฮามาหื้อธรรมะแก่กั๋นนั้น เป๋นก๋านเตื๋อนสติกั๋น หื้อจะว่าสอนก็สอน เพราะว่าธรรมะแปลว่ากำสั่งกำสอนอยู่แล้ว ศีลแปลว่ากำสั่ง ธรรมแปลว่ากำสอน ทั้งสองอย่างนี้เรียกว่าศาสนา ศาสนาแปลว่ากำสั่งสอน ศาสนาก็คือศีลคือธรรมนั่นเอง ไม่ว่าจะเป๋นศาสนาไหนก็ต๋าม ย่อมมีกำสั่งกำสอน ลัทธิใดนิกายใด ถ้าบ่มีกำสั่งกำสอน อันนั้นยังบ่จื้อว่าศาสนาเตื้อ ศาสนาจะต้องมีกำสั่งตวยกำสอนตวย อาทิเช่นกำว่า ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ แปลว่าให้เว้นจากการฆ่าสัตว์ ทำลายชีวิตสัตว์ อันนี้คือกำสั่งให้เว้นจากการฆ่าสัตว์ แต่มีกำสอนแถมว่า อันนี้คือธรรมะ เพราะทุกชีวิตห่วงชีวิตของใผของมัน กั๋วต๋ายเหมือนกั๋นหมด บ่ว่าสิ่งเหล่านั้นจะเป๋นมด เป๋นแมง เป๋นยุง เป๋นเฮือด เป๋นอะหยังก็ต๋าม มันกั๋วต๋ายเช่นเดียวกั๋นตึงคน เพราะฉะนั้นเมื่อคนกั๋วต๋าย สิ่งเหล่านั้นก็กั๋วต๋าย บ่ควรจะไปทำลายชีวิตของเขา เขาเกิดมาในโลกนี้เช่นเดียวกั๋นตึงเฮา ธรรมะจะสอนจะเอี้ย เบียดเบียนกั๋นจะเอี้ย แต่ศีลสั่งไว้ รวมตึงสองนี้เรียกว่าสั่งสอน ศาสนาแปลว่ากำสั่งกำสอน ถ้าลัทธิใดนิกายใดบ่มีกำสั่งสักอย่าง บ่มีกำสอนสักอย่าง อันนั้นยังบ่ใจ้ศาสนาเตื้อ เพราะฉะนั้นตี้ใผก็ต๋าม ท่านมหาก็ดี ท่านพระครูก็ดี ท่านเจ้าคุณก็ดี ท่านด็อกเตอร์ก็ดี นำเอามาเตสน์นั้นเป๋นกำสอนในตางศาสนาตังนั้น บ่ใจ้กำสอนของท่านพระครู ท่านมหา ท่านด็อกเตอร์ ท่านเจ้าคุณ เป๋นกำสอนในศาสนา อย่างตุ๊ลุงนำมาเสนอเมื่อเจ๊า กู้เจ๊า กู้เจ๊านี้ ก็บ่ใจ้กำสอนของตุ๊ลุง บ่ใจ้กำสั่งของตุ๊ลุง เป๋นกำสั่งสอนในตางศาสนา สอนเยียะหยัง สอนเปื้อหื้อฮู้ว่าตางนั้นบ่ดีทำ ตางนี้บ่ดีทำ ตางนั้นบ่สมควรจะปฏิบัติ หื้อฮู้ เมื่อมีความฮู้แล้ว เอาบันทึกอยู่ในสมองแล้ว แล้วเอาไปสอนตั๋วเก่าแถมกำ สอนตี้ไหน สอนตี้ใจ๋แถมกำ หมายความว่าสอนหื้อฮู้ แต่ตั๋วเองฮู้แล้ว เอาไปสอนใจ๋แถมกำ หื้อเป๋นคนฉลาด หื้อเป๋นคนหลวก หื้ออยู่กับสังคมได้ต่อไป มันเป๋นจั๊นเป๋นจั๊น ก๋านสอนหื้อฮู้นี้ได้ อย่างครูสอนนักเรียน 1 บวก 1 เป๋น 2 2 บวก 2 เป๋น 4 อันนี้เป๋นผลลัพธ์มัน นักเรียนก็ต้องเรียนจากครู 2 บวก 2 เป๋น 4 2 บวก 2 เป๋น 4 อันนี้สอนหื้อนักเรียนฮู้ จะเป๋น 4 ได้จาใด นักเรียนต้องไปสอนตั๋วเก่าคนเดียวแถมกำ บางทีหื้อฮู้อย่างเดียว สอนตั๋วเก่าหื้อหลวกหื้อฉลาดบ่ได้ ตี้ตุ๊ลุงเกยเล่าหื้อฟังว่า ครูไปสอนนักเรียนตี้บนดอย สอนตั๋วเลข 2 บวก 2 เป๋น 4 นักเรียนก็ท่อง 2 บวก 2 เป๋น 4 1 บวก 1 เป๋น 2 2 บวก 2 เป๋น 4 3 บวก 3 เป๋น 6 4 บวก 4 เป๋น 8 นักเรียนก็ท่องไปท่องไป แถมวันครูตั้งโจทย์หื้อนักเรียนเขียนบนกระดานว่า 3 บวก 1 เป๋นเต้าใด 3 แล้วก็บวก แล้วก็ 1 เท่ากับเต้าใด นักเรียนตอบบ่ได้ ครูก็ได้อธิบายฟังว่า 3 บวก 1 ก็เป๋น 4 นักเรียนผ่อหน้ากั๋นโมดๆ ผ่อหน้ายังบ่ปอด่าครูตวยแถม ครูนี่วอกบ่ะ แต่ว่าว่า 2 บวก 2 เป๋น 4 วันนี้ว่า 3 บวก 1 เป๋น 4 แต๊เหมาะ ไปนาบโต้ษว่าครูวอก เพราะสอนหื้อฮู้ แล้วบ่ได้เอาไปสอนตั๋วเก่าหื้อหลวก ก็ 3 บวก 1 ก็เป๋น 4 อย่างเดียวกั๋นว่าครูวอก หมู่นี้เป๋นต้น กรณีเช่น พระสงฆ์พระเจ้าได้ประกาศธรรมทุกวันทุกวัน บ่ว่าสถานีไหน สอนหื้อฮู้เหียก่อน แล้วเอาไปสอนตั๋วเก่าหื้อหลวกหื้อฉลาด หื้อเป๋นคนดีแถมกำนึ่ง ฮู้นี่สอนได้ หลวกนี่สอนบ่ได้ โบราณว่าไว้ คนเฮานี่ถ้าบ่สอนตั๋วเก่าก็บ่หลวก โบราณเปิ้นว่าจาอั้น คนใหญ่แล้วบ่ต้องใผสอน จิงฮีกแมงจร ใผสอนมันเต้น อันนี้เป๋นกำโบราณ หมายความว่าสอนหื้อฮู้ แต่ว่าสอนหื้อหลวกบ่ได้ จะฮีดกับแมงจรกา มันเกิดมามันเต้นคนเดียวมัน บ่มีใผสอนหื้อมันเต้น แม่มันจะเอามาสอนเต้นเตื้อตั๋วเตื้อตั๋วก็บ่ได้ ดีบ่ดีไก่สับไปหวดเหียตึงแม่ตึงลูก ขอหื้อต้านผู้ฟังตังหลายได้เข้าใจ๋แถมกำ ว่าสอนหื้อฮู้ แล้วฮู้แล้วเอาไปสอนตั๋วเก่าหื้อหลวก นักเรียนโรงเรียนเดียวกั๋น เข้าเฮียนอนุบาลวันเดียวกั๋น เพื่อจะจบจั๊นอนุบาลกาประถมกามัธยมกาวิทยาลัยมหาวิทยาลัยบ่เต้ากั๋น ไปคนตี้คนตาง บางคนรุ่งโรจน์ เฮียนจบมาได้งานทำเลย ต๋ำแหน่งดีๆ แถมซ้ำ บางคนจบพ่องบ่จบพ่อง บางคนก็จบมาบ่ได้เยียะก๋านตะฮอดบ่าเดี่ยว ว่าบ่มีงานทำ ความจริงนี่งานปะเลอะปะเต๋อ เฮาบ่ทำบ่ดาย เป๋นตุ๊เจ้าอยู่ในวัดยังมีก๋านทำ มีงานทำ ตี้บ่มีงานทำก็เพราะว่าเลือกงาน เซาะหางาน งานบางอย่างจะดี เงินเดือนก็จะดี ต๋ำแหน่งก็จะดี บ่ถูกใจ๋ตั๋วเก่าแถมเมาะ อยากจะใค่เป๋นหัวหน้าปุ้น ทำงานอยู่ในห้องแล็บปุ้น ในห้องแอร์ปุ้น มันบ่สอนตั๋วเก่า แล่งทำงานไปเต้าใดยิ่งฝึกก๋านฝึกงาน ฝึกสมองตั๋วเก่า ฝึกความชำนาญตั๋วเก่า แต่บ่เยียะบ่ถูกบ่เปิงใจ๋ ป้อแม่ก็บ่ฮู้ว่าจะเยียะเจื้อใดละ ก็ป่อยอยู่ๆ กิ๋นๆ ไปเรื่อยๆ วันดีคืนดีไปปะใส่นักเลงอี้เต๊อะ เปื้อนเดียวกั๋นนะ เป๋นนักเลงหัวไม้ สอนยาก บ่มีกำว่าโสวัจจสตา คือคนว่าง่ายสอนง่าย บ่มีในสมองแล้ว หัวแข็งหัวด้านไปแล้ว วันดีคืนดีไปขวางบ้านขวางเมือง เพราะมีความฮู้แล้วบ่มีความหลวก อยู่บ้านก็แกล้งกำนัน แกล้งผู้ใหญ่บ้าน แกล้งตุ๊เจ้า ผู้มีความฮู้นี่ บ่อนุโลมบ่ปฏิโลมกับกั๋น ไปได้ข้อมูลตี้บ่ดี ตึงวันตึงวันนี้ กำนันก็ดี ผู้ใหญ่บ้านก็ดี อบต. ก็ดี นายกก็ดี ตุ๊เจ้าแถมต๋น เอ้า เยียะหยังบ่ได้เต๋มตี้ เพราะว่าคนฮู้ไปขวางเหียหมด เพราะมันเฮียนแล้ว ฮู้แล้ว แต่บ่ได้ไปปฏิบัติ เปิ้นจะทำอะหยังไปขวาง ไปแนะนำจาวบ้านจาวจอง ตี้เปิ้นฮู้พ่องบ่ฮู้พ่อง ไปขวางความเจริญเหีย สมมุติว่าจะพัฒนาบ้าน จะทำอะหยังสักอย่างนึ่ง คนฮู้ตี้บ่มีงานทำน่ะ ไปขวางเหียเลย ถ้ามันเป๋นอย่างอั้นมันจะเป๋นจาใด เลยบ่ได้เยียะหยังสักอย่าง ตุ๊ลุงจะยกตั๋วอย่างง่ายๆ เอา ขอเรี่ยไรบอกปูนจาวบ้านเฮาเน่อ ปี๋นี้วัดเฮาบ่มีกฐิน เฮาจะจ้วยกั๋นเนาะ คนน้อยคนน้อยตอดกฐินหื้อวัดเนาะ หมอตี้ฮู้นั้น มีความฮู้นะ บ่มีความหลวก ไปขวางเหียแล้ว เออ ไปขัดไปขวางเหียแล้ว ไปตอดมาอะหยัง ตุ๊เจ้าวัดเฮาบ่เถิงห้าต๋น ต้องห้าต๋นขึ้นไปก่อนเถิงจะตอดได้ นี่มีสองต๋นเหียแต๊ ไปตอดกฐิน ไปได้อานิสงส์จาใด เหีย ไปไล่บอกหื้อจาวบ้านเหียหมด จาวบ้านก็เจื้อแต๊ ปี๋นั้นตึงปี๋บ่ได้ตอดกฐินสักกำ วัดเหนือวัดใต้เปิ้นยังตอดกั๋น บ่าเดี่ยวนี้เปิ้นบอกว่าถ้ามีตุ๊เจ้าสองต๋น ก็ไปนิมนต์วัดอื่นมาอนุโมทนาตวยได้ ตี้เข้าอุโบสถเดียวกั๋นก๋างวสา ไปร่วมอุโบสถเดียวกั๋น อันนั้นใจ๊ได้ละ นิมนต์ตี้อื่นมาแถมสองสามต๋น หื้อมันปอห้าต๋นใจ๊ได้ละ อันนี้หมอตี้มันฮู้แล้วมันบ่หลวก มันก็เลยไปขวางเหีย มีสองต๋นตอดบ่ได้ อย่างนี้เป๋นต้น อันเนี้ยตี้ตุ๊ลุงว่า สอนตึงวัน สอนตึงวันนี่สอนหื้อฮู้ สอนหื้อหลวกนี่มันสอนบ่ได้ บางทีป้อแม่หลวกเหลือลูก บางทีลูกหลวกเหลือป้อเหลือแม่ มีความฮู้แต๊ แต่บ่หลวก ป้อแม่บ่หลวกเต้าลูกเต้าเต้า สอนหื้อฮู้นี่สอนได้ สอนหื้อหลวกนี่สอนบ่ได้ กรณีเช่น เอากั๋นง่ายๆ เอา บางวัด บางวัด อย่างวัดวังสิงห์คำนี่ก็ดี สถานตี้ปฏิบัติธรรมบ้านจ๊าง อำเภอแม่แตงนี่ก็ดี และสถานตี้ต่างๆ ป้อหลวงกำนัน เมื่อเจ๊ามา 6 โมงถ่ายทอดเสียงต๋ามสาย ตี้ตุ๊ลุงเตสน์เนี่ย ตี้ตุ๊ลุงอธิบายธรรมเนี่ย บางคนเปิ้นมีโสวัจสตา เป๋นคนว่าง่ายสอนง่าย เปิ้นเปิดวิทยุ เปิดเสียงต๋ามสาย และสถานีวิทยุต่างๆ ไฟเขียวหื้อ ถ่ายทอดเอาความฮู้นี้หื้อแก่จาวบ้านจาวจอง จาวบ้านจาวจองผู้ตี้หลวก เปิ้นว่าม่วนดี ตุ๊เจ้าเปิดไฟเขียวหื้อจาวบ้าน ได้ฟังธรรมะเมื่อเจ๊า เป๋นคนว่าง่ายสอนง่าย เป๋นคนมีความหลวก อู้กั๋นซื่อๆ นะ แต่ว่ามีคนมีความฮู้อยู่ในบ้านของเฮา ปฏิเสธความหลวกเลย หาว่าแก่บ้านก็ดี ตุ๊เจ้าก็ดี รบกวนจาวบ้าน ยังบ่แจ้งเตื้อ เปิดเสียงต๋ามสายดังใคว่บ้านใคว่จอง รบกวนหูเปิ้น เปิ้นจะหลับ เปิ้นจะนอน บ่ได้หลับแล้ว บ่ได้นอนแล้ว เสียงดังเข้าหูวดวดวด อันเนี้ยตุ๊ลุงจะยกตั๋วอย่างง่ายๆ สอนหื้อฮู้นี่ได้ สอนหื้อหลวกนี่สอนบ่ได้ ป้อหลวงกำนันตุ๊เจ้าเปิ้นอยากจะหื้อธรรมะเข้าไปเถิงหูปี้น้องสิบซาวจาวบ้าน ต่อไปเฮาจะเยียะอะหยัง จะทำอะหยัง จะพัฒนาอะหยังมันง่าย เพราะว่าได้ฟังน้ำธรรมกำสอนแล้ว เฮาจะได้ทำฮ่วมกั๋น ตึงวันตึงวันนี้เฮาเต๊อะคนหลวกเนี่ย อู้กั๋นซื่อๆ กั๋นจะเยียะอะหยัง จะทำอะหยัง คนหลวกล้ำเนี่ย คนฮู้ล้ำเนี่ย บ่ใจ้เต๊อะคนหลวก เต๊อะคนฮู้เนี่ย มันไปขวางบ้านขวางเมืองไปเหีย ฮู้อย่างอี้เปิ้นว่าฮู้ใบ้ฮู้ง่าว แต่บ่หลวก คนจะหลวก หลวกเมื่อผ่ออ้อมปอก คนถ้ามันบ่หลวก งอกเต็มหัวก็บ่หลวก คือมันบ่สอนตั๋วเก่า บ่ปรับปรุงตั๋วเก่า บ่แก้ไขตั๋วเก่า ถือว่าก๋านแกล้งคนน่ะเป๋นก๋านดี หมู่นี้เป๋นต้น เพราะฉะนั้นจึงใค่ขอทำความเข้าใจ๋กับปี้น้องคองหิง ปี้น้องสิบซาวจาวบ้าน ว่าก๋านตี้เฮาเอาธรรมะมาเสนอ มาอธิบาย มาว่าหื้อปี้น้องตังหลายฟังนั้น เป๋นก๋านสอนหื้อฮู้ แล้วเมื่อฮู้แล้ว เฮาเอาไปสอนตั๋วเก่า ไปผ่อบ่าเดี่ยวละอ่อน ตึงฮู้ตึงหลวก ตุ๊ลุงจะยกตั๋วอย่างหื้อฟังง่ายๆ มีรายนึ่ง แม่มันทดสอบว่าลูกมันจะหลวกมอกใด ลูกมันอายุ 3 ขวบเต้าอั้น แม่มันจะทดลองไอคิวลูกของมัน ว่าลูกมันหลวกเต้าใด ฮู้ แต่ว่าจะหลวกเต้าใด ทดสอบไอคิวละอ่อนนี่ทดสอบง่าย แม่มันเอาสตางค์ยายหื้อลูกมันผ่อ 1 เหรียญบาท 2 เหรียญ 10 3 ใบ 20 เอาวางไว้หื้อลูกมันจี๊ ว่าถ้าแม่หื้อน้อง น้องจะเอาอันใด เหรียญบาท เหรียญ 10 กับใบ 20 ต ต้านผู้ฟังตังหลาย ใผกึ๊ดได้พ่อง ว่าละอ่อนคนเนี้ยมันจะเอาอันใด ปรากฏว่าละอ่อนคนนี้นะ ปรากฏว่ามันเอามือจี๊เหรียญ 10 ปู้น พอจี๊เหรียญ 10 แล้วมันบอกว่าเอาอันนี้ แล้วเอากระดาษห่อหื้อน้องกำ เออ ฟังลอ อันเนี้ยคือความหลวก มันหลวกเหลือแม่มันก่อน จี๊เหรียญ 10 แล้วหื้อเอาใบ 20 ห่อหื้อมัน อันเนี้ยคือความหลวก ขอหื้อปี้น้องสิบสาวจาวบ้าน ฟั่งก้าย ฟั่งเบื่อ ฟั่งหน่ายกั๋นเตื้อ ฟั่งเข้าใจ๋ผิดเตื้อ แจ้งบ่แจ้งก็มาสอนกั๋น เออ ถูกต้อง สอนหื้อฮู้ แล้วเอากำฮู้นั้นไปสอนตั๋วเก่าแถมกำ หื้อเป๋นคนหลวก คนฉลาด ฮู้กับฉลาดนี่มันบ่เหมือนกั๋น อันเนี้ยถ้าเข้าใจ๋เจื้ออี้แล้ว โล่งใจ๋ ตุ๊ลุงก็โล่งใจ๋ ตางสถานีวิทยุต่างๆ ก็โล่งใจ๋ เปื้อหื้อคนเฮาได้สอนตั๋วเก่า ปรับปรุงตั๋วเก่า แก้ไขตั๋วเก่า หื้อมันดีมันงามขึ้น เพราะอนาคตไปหน้านี้นะ ป้อออกแม่ออก จีวิตของคนมันบ่ใจ้กุดเต้าหั้น มันบ่ได้อยู่เต้าอี้ มันจะอยู่ต่อไปแถม เจริญรุ่งเรืองต่อไปแถม ขอหื้อปากั๋นอดอกอดใจ๋เอา ผิดน้อยถูกน้อยก็อนุโลมปฏิโลมจ้วยกั๋น หื้อเข้าใจ๋ว่าจาอี้ ตุ๊เจ้าพระนายบวชวันเดียวกั๋น แห่ลูกแก้ววันเดียวกั๋น บางคนบ่เถิงยอดเถิงป๋ายสักกำ สิกหาลาเพศไปเอาลูกไปเอาเมียเหีย บางคนหยาบอยู่ต่อไป ศึกษาเล่าเรียนต่อไป มีความฮู้ความเข้าใจ๋ในพระธรรมวินัยนัก จ๋นได้เป๋นมหาปริญญา จ๋นได้เป๋นพระครู ได้เป๋นเจ้าคุณไปก็นัก บางคนมาพันธนา ฮ่ำฮิฮ่ำไฮตั๋วเก่าว่า เจ้าคุณองค์นั้นนะ บวชวันเดียวกับตึงผม ผมวาสนาน้อย วาสนาบ่นักเต้าเปิ้น เปิ้นได้เป๋นเจ้าคุณแล้ว ผมก่ำลังตุ๊กยากอยู่ มันบ่ใจ้วาสนานะ อันเนี้ยนักปราชญ์เปิ้นว่า อย่าหมิ่นเงินน้อย อย่าหมิ่นเงินน้อย อย่าคอยวาสนา เพราะตั๋วเองบ่ได้สอนตั๋วเอง เมาฮ้ายเมาขาด เลยบ่ได้หยังกับเปิ้น อยู่อยู่กิ๋นกิ๋นเป๋นวันเป๋นวัน จริง โลกนี้บ่ใจ้ของใผ ยึดมั่นถือมั่นบ่ได้ แต่เฮาต้องมีความอุตสาหะ ต้องมีความวิริยะ เอาไปสอนตั๋วเก่า สอนไปเรื่อยๆ อย่าไปฟังบ่ดายนะ โอ้ ลุกเน่อ ตื่นเน่อ ว่าไปว่าไป หลับไปตวย ใผว่าสักเตื้อ มันเอาเปรียบตุ๊เจ้าลูกนี่ นอนฟังยังบ่ปอหลับตวยแถม ลุกเน่อ ตื่นเน่อ รำคาญแหละ เอา รำคาญก็ปิดวิทยุเหีย ถ้าบ่รำคาญก็ฟังต่อไป นกหนูปูป๋าเปิ้นไปเซาะกิ๋นกั๋นหมดแล้ว ยังบุ่มอยู่ตี้นอนหั้นอยู่ โอ้ ใจ๊บ่ได้เน่อ เปิ้นว่าเป๋นขี้ข้าของอารมณ์ เปิ้นว่าเป๋นทาสของอารมณ์ อารมณ์นี่มันมีสองอย่างสามอย่างก่อน อารมณ์ตี้ชักชวนหื้อร่ำรวยก็มี อารมณ์ตี้ชักชวนหื้อเป๋นคนขี้คร้าน ขี้คร้านลุก บางทีปลุกนาฬิกาไว้ นาฬิกามันทำหน้าตี้ของมันถูกแล้ว ว่าจะตื่น 5 โมงเน่อ ฟังต้านมหาวิษณุกับตุ๊เจ้าวัดเจ็ดลินสวดมนต์เน่อ กองนาฬิกาลั่นกริ้งกริ้งกริ้ง เอามือซวามๆ ปิดนาฬิกาเหีย จะยีบแถมสักหน้อยเลยขวายไปเหีย อันนี้เปิ้นว่าเป๋นธาตุของอารมณ์ เป๋นขี้ข้าของมัน ธาตุของอารมณ์เนี่ย มันจะมาฆ่าเฮา ฆ่าเวลาเฮา ถ่วงความเจริญเฮา บ่ใจ้ว่าฆ่าหื้อต๋ายนะ ยิ่งหลับเต้าใดก็ยิ่งมีก๋ำลังเต้าอั้น ปอได้ฮูคิงมาก็ลุกเหีย สิงสารสัตว์เปิ้นล่าเซาะว่าหากิ๋นแล้ว คนเฮายังมัวหลับมัวนอนอยู่ ตื่นเถิดชาวไทย อย่าละง่วงอย่าหลั่งไหลอยู่เลย ตื่นขึ้นมาเยียะเวียกเยียะก๋าน ตื่นเน่อ ลุกเน่อ ว่าไป ว่าไป มานอนงีบหลับไปเหีย ลุกขึ้นเต๊อะ จะไปเป๋นขี้ข้าของมัน อันเนี้ยคือบ่สอนตั๋วเก่า สอนหื้อฮู้ และสอนหื้อหลวกบ่ได้ ธุระหยังของตุ๊เจ้า ถูกต้องเลย ถูกต้องแล้วครับ บ่ใจ้ธุระหยังของผม แต่ผมอยากจะหื้อคนตี้ขี้คร้านลุกนะ ได้เป๋นคนหมั่นคนขยัน ธรรมชาติสร้างตี๋น สร้างมือ สร้างหู สร้างต๋า สร้างทุกอย่างหื้อเฮา เปื้อหื้อเฮาทำงาน เปิ้นก็มีมือห้านิ้ว ตึงซ้ายห้านิ้ว ขวาห้านิ้ว เต้าเดียวกั๋นตึงเฮา เปิ้นสร้างมาหื้อเยียะก๋าน หื้อทำงาน ธรรมชาติสร้างมันสมอง หื้อคนได้ศึกษาเล่าเรียน อาบน้ำฟังธรรมกำสอน บ่ใจ้สร้างไว้หื้อเป๋นหัวขี้เลื่อย หัวขี้ตอก บ่ได้สร้างอย่างอั้น หื้อเฮาพยายามลุกเน่อ เอามาสอนตั๋วเก่า พิจารณาตั๋วเก่า อย่างละอ่อนตี้ตุ๊ลุงว่านั้นนะ จี๊เอาเหรียญ 10 แล้วเอาใบ 20 ห่อหื้อมัน เอาไปเอามา เหลือก้าเหรียญบาทหื้อแม่มันอันเดียว อันเนี้ยสอนหื้อหลวก ขอเมตต๋าว่าง่ายสอนง่ายหน่อยเต๊อะ หื้อจดหื้อจ๋ำไว้เต๊อะ บางคนก็ว่าดีแต๊ตุ๊ลุง ตั้งแต่ตุ๊ลุงฮ้องเจ๊าเนี่ย ตึงวัน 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 ก็เลยเกยตั๋วขึ้นมา เป๋นคู่เป๋นคนดี หลายคนว่าอย่างเอี้ย เปื้อบ่หื้อเวลาล่วงเลยไป เวลาและวารี ไม่เคยมีจะคอยใคร หื้อจ๋ำไว้เน่อ เวลาก็ 1 ชั่วโมง 2 ชั่วโมงเนี่ย มันบ่คอยใผ วารีคือน้ำ ไหลล่องไปต๋ามกระแสของมัน มันบ่ถ้าใผ มันบ่คอยใผ อย่าไปหื้อเวลาล่วงเลยไป สายน้ำตี้มันไหลไปก็พยายามตักเอาไว้ ตี้โบราณเปิ้นว่า น้ำขึ้นให้รีบตัก ตักเอาไว้ เวลามันล่วงเลยไปก็ตักเอาเวลาไว้ จะไปหมกมุ่นอยู่ตี้นอนตี้กิ๋น ตุ๊ลุงจะได้มาปะปี้น้องตังหลายกู้วันกู้วันเน่อ ถ้าสุขภาพสมบูรณ์อย่างวันนี้ ก็จะได้มาปะกั๋นตึงวันตึงวัน ฟั่งอิ่มฟั่งก้ายฟั่งหน่ายเตื้อ เอ๊ะ ถ้ามันก้ายมันหน่ายเหลือแฮงก็ปิดวิทยุเหียกำ เฮาบ่เป๋นศัตรูกับใผนะ ธรรมะนี่บ่เป๋นพิษเป๋นภัยกับใผนะ ตี้ตุ๊ลุงเกยนำไปเสนอว่า อาหารตี้เป๋นเครื่องบำรุงร่างก๋าย อาหารบางอย่างก็เป๋นพิษ กิ๋นแล้วต๋าเหลือกต๋าฟื้นก็มี เพราะว่ามันเป๋นพิษกับอวัยวะตังต๊องตังไส้ กิ๋นแล้วลุต๊องก็มี กิ๋นแล้วปวดต๊องก็มี กิ๋นแล้วต๋ายก็มี ความฮู้ก็เหมือนกับอาหารเนี่ย บางสิ่งบางอย่างฮู้แล้วเป๋นพิษเป๋นภัยกับตั๋วเอง เดือดร้อนกับตั๋วเอง เดือดร้อนกับป้อกับแม่ บ่าเดี่ยวนี้ใก้จะเถิงเวลาเดือนยี่เป็งแล้ว ความฮู้ตี้ละอ่อนฮู้ เอาดินเทามาผสมกับหลายอย่าง เอามาแป๋งบ่ทบยักษ์ อันเนี้ยคือความฮู้ พอจิเข้าไปบ่ทบแตกใส่มือ มือเหลือก้ากระดูก จิ๊นในมือบ่มีแล้ว มือกุดมือหุ้ยไปเหีย อันเนี้ยความฮู้เป๋นพิษเป๋นภัยกับร่างก๋ายตั๋วเก่า แต่ว่าธรรมะนี่ฟังไปเต๊อะ บ่เป๋นพิษบ่เป๋นภัยกับใผสักคน ยิ่งฮู้ธรรมะเต้าใดยิ่งเจริญรุ่งเรืองเต้าอั้น บางทีป้อแม่เป๋นคนตุ๊กข์คนยาก เอาลูกเข้าไปศึกษาเล่าเรียนธรรมะ อยู่กับสถาบันต่างๆ ยิ่งปฏิบัติเต้าใดยิ่งดีเต้าอั้น เอาเข้าเอาเข้า เจริญรุ่งเรืองขึ้น ป้อออกแม่ออก ลองสังเกตกั๋นเต๊อะ ตุ๊เจ้าต๋นบุญต่างๆ ลองไปศึกษาเล่าเรียนจีวิตของเปิ้น ป้อแม่เป๋นคนตุ๊กข์ หาเจ๊ากิ๋นค่ำ หาค่ำกิ๋นเจ๊า อ๋อ พอลูกไปบวชเป๋นต๋นเป๋นองค์ ศึกษาเล่าเรียนธรรมะธัมโมมา ไปผ่อบ้านผ่อจองของป้อของแม่ผิดปกติเลย โอ้ บ้านของป้อของแม่บางรายนี่อย่างวังนี่ เพราะตุ๊เจ้าตี้เป๋นลูก ได้ศึกษาเล่าเรียนธรรมะไปแป๋งหื้อป้อหื้อแม่อยู่ ในประเทศพม่านะ อันนี้เปิ้นเล่าหื้อตุ๊ลุงฟัง คนใดเฮียนอภิธรรมเนี่ย เฮียนพระไตรปิฎกเนี่ย ถ้าจบตึงพระธรรม พระวินัย พระสูตรหมด รัฐบาลเปิ้นจ้วยเหลือ หื้อเงินเดือนป้อ หื้อเงินเดือนแม่ ตุ๊เจ้าต๋นตี้จบพระไตรปิฎก เอาเงินเดือนหื้อป้อหื้อแม่ของตุ๊เจ้ากิ๋นนะ อภิชาตบุตร บุตรตี้ยิ่งใหญ่กว่าป้อกว่าแม่ ได้ตอบแตนบุญคุณของป้อของแม่ได้ ในประเทศพม่า เปิ้นจึงมีก๋านค้นคว้ากั๋นศึกษาเล่าเรียนกั๋น อันนี้คนไทยเฮายังบ่ตื่นเตื้อ ไปส่งเสริมหื้อเฮียน มาเฮียนนักธรรม หื้อเฮียนบาลี สองอย่างเนี้ย จบเป๋นประโยคแปดประโยคเก้า ป้อแม่ยังได้สบายอกสบายใจ๋กับลูกก็มี แต่อภิธรรมนี้ในประเทศไทยนี้ยังบ่ส่งเสริมกั๋นเตื้อ มีคนจบอภิธรรมบัณฑิต มีหลายต๋น ในวัดของตุ๊ลุงนี่มีสองต๋นก่อน ก้าอภิธรรมนะ ถ้าส่งเสริมหื้อเฮียนพระสูตรแถม พระวินัยแถม ถ้าจบพระสูตรบัณฑิต พระวินัยบัณฑิตแถม อภิธรรมบัณฑิตแถม สามอย่างเนี้ย รัฐบาลจะส่งเงินหื้อป้อแม่ของตุ๊เจ้าตี้จบสามอย่างเนี้ยได้กิ๋นเงินเดือน ตางประเทศไทยยังบ่ได้ส่งเสริมเตื้อ ตุ๊ลุงตี้วัดนี้ เวลานี้มีจบ ตุ๊เจ้าจบอภิธรรมบัณฑิตสองต๋น แล้วจบมหาตรีพ่อง มหาโทพ่อง จบมัชฌิมตรี มัชฌิมโทพ่อง ก่ำลังสอนกั๋นตึงวันตึงวันนี้ มีตุ๊เจ้าเขมรต๋นนึ่ง เณรต๋นนึ่ง ตุ๊เจ้าต๋นนึ่ง ลุกจากกัมพูชาปู้น มาเฮียนตี้วัดนี้ เฮียนไปเรื่อยๆ เถิงบ่มีใผฮู้ว่าอภิธรรมเนี่ยมีความสำคัญเต้าใดก็ต๋าม เพราะค้นคว้าศึกษาเล่าเรียน มันได้ประโยชน์ เวลานี้ตุ๊ลุงหื้อเงินเดือนกิ๋นตึงสองต๋น หมู่อภิธรรมบัณฑิต หื้อเพราะอะหยัง เพราะต้องสอน บ่ใจ้หื้อกิ๋นบ่ดายนะ หื้อนิตยภัตสอน สอนนักเรียน หมู่จบมัชฌิมตรีโทก็สอน ก็ยังได้เงินเดือนเงินดาวไปพ่องละ หื้อก๋ำลังใจ๋ เงินจ๋ำนวนนี้บ่ได้จากงบประมาณตางกรมศาสนา ได้จากก๋านบริจาคของป้อออกแม่ออกศรัทธา บำรุงก๋านศึกษาในพระธรรมวินัย ใค่อู้มาเมินแล้ว ก็กั๋วกระทบกระเทือนคนอื่นตี้บ่เข้าใจ๋ แต่บาลีกับนักธรรมนี่สอนกู้ปี๋กู้ปี๋ สอนตี้วัดเนี้ย เพราะเปิ้นจบกั๋นแล้ว เฮาก็หื้อคนจบน่ะสอนรุ่นน้องแถม เอาละเน่อ ป้อออกแม่ออก เล่าไปเล่าไป เวลาจะเที่ยงไปแล้ว ตุ๊ลุงได้นำกำตี้ว่า สาเหตุแห่งความล้มเหลว ได้เอามาเล่าหื้อปี้น้องตังหลายหลายวันแล้ว เพราะว่าปราศจากคุณธรรม ตี้ตุ๊ลุงจะได้นำมาเล่าหื้อปี้น้องตังหลายฟัง จีวิตของคนเฮาล้มเหลวเพราะอะหยัง นึ่ง ไม่เข้าใจ๋ผู้อื่น เข้าใจ๋ผู้อื่นในหมายความว่าคนอื่นน่ะจะเป๋นคนฮ้ายกา คนดีกา เปิ้นมาจวนเข้าหุ้น ถ้าลงทุนไปเต้านี้ แล้วจะได้ก๋ำไรเต้าอี้ เงินดอกเบี้ยธนาคารมันน้อย ถ้าเอามาทุนจะอี้ เอาลงทุนจะอี้ มันจะได้นักเหลือดอกเบี้ยธนาคาร ซึ่งมันบ่มีหลักบ่มีฐาน เฮาก็เอาไปลงทุนตวยเปิ้น เสียเปิ้นโกงไปเหียปะตกปะเสี้ยง หาหลักฐานบ่ได้ อันเนี้ยคือบ่เข้าใจ๋คนฮ้าย บางทีคนดีๆ จักจวน บ่ยอมเข้าใจ๋กั๋น ความล้มเหลวย่อมเกิดขึ้น มีหลายคนแล้วมาคร่ำครวญกับตุ๊ลุง อันเนี้ยข้อตี้นึ่งเนี่ย ไม่เข้าใจ๋ผู้อื่น มีโยมอุปัฏฐากตุ๊ลุงคนนึ่ง เสียดาย บ่าเดี่ยวนี้เปิ้นต๋ายไปเหียแล้ว ถ้าบ่อย่างอั้นจะเอาหื้อเปิ้นยืนยันเป๋นหลักเป๋นฐาน คนต่างประเทศ โซนเดียวกั๋นเนี่ย โซนเอเชียนเหมือนกั๋นเนี่ย ประเทศใก้ๆ เดียวกั๋นเนี่ย เอเชียเหมือนกั๋นเนี่ย มาคบกับเปิ้น เอาเงินเปิ้นไปซื้อทองคำ เปิ้นก็ทดลองไปทีแรกหื้อไปปัน พอได้ไปแล้วเอามาส่งหื้อ 2,000 ได้ก๋ำไร 50% เอา 100% นะก่อน เอาลงทุนไปปัน ได้มา 2,000 แล้วจะเอาก๋ำไรคืนมาหื้อ 1,000 เหลือตืนอยู่ 1,000 ป้อออกโยมอุปัฏฐากของตุ๊ลุงเนี่ย ก็เจื้อเปิ้น เลยบ่เอาสักกำ เอา 2,000 นั้นไปเป๋นตืนแถม บ่ากี่วัน เอาเงินไปก๊าทองคำ ได้มาเป๋น 4,000 ยกเอา 4,000 นั้นหื้อไปแถม ได้มาแถม 8,000 นักเข้านักเข้าจ๋นเถิงแสนปู้น ยกหื้อเถิงแสน เงินปันเดียวนะ ยกหื้อเถิงแสน จะได้ก๋ำไรแถมเป๋น 200,000 แล้วจะยั้งละ ปอได้แสนนั้นไปแล้ว ป้อออกแม่ออกผู้ฟังตังหลาย หายแซ็บเลย ตึงคนตึงเงิน บ่มาตะฮอดบ่าเดี่ยว ก็เพราะข้อเนี้ยไม่เข้าใจ๋ผู้อื่น ไม่เข้าใจ๋ผู้อื่นเนี้ยเถิงล้มเหลว เปิ้นว่าจาใด โอ้ ตุ๊อาวเหย มันน่าศรัทธา มันน่าเลื่อมใส มาบ้านของเฮาเนี่ย กิ๋นข้าวขำถ้วย เอาถ้วยมาหื้อยังบ่กิ๋น กิ๋นข้าวกับต๋องปู้น เพราะจาใด เพราะว่ากั๋วถ้วยเนี่ย แปดเปื้อนกับจิ๊นบางอย่างตี้เปิ้นบ่กิ๋นน่ะ กั๋วผิดศีลผิดธรรม กั๋วผิดระเบียบเปิ้น ขนาดกิ๋นข้าวกับต๋อง เอา เอาเข้าเงินปันเดียวไปเถิงแสน หน้าตี้จะเก็บแสนไว้ บ่เก็บสักกำ เจื้อใจ๋เปิ้นล้ำไป อันนี้เป๋นข้อแรก ข้อตี้สอง ไม่ประมาณตน เนี่ย บ่ฮู้จักตั๋วเก่าเนี่ย ไอ้นี้บ่ใจ้ฮานะ บ่ฮู้จักประมาณ กิ๋นนักล้ำไป ใจ๊นักล้ำไป บ่ฮู้จักประมาณก็ล้มเหลว ข้อตี้สามว่า ไม่เดียงสาต่อการ บ่ฮู้เรื่องต่อก๋านต่องาน ตั๋วบ่ฮู้นิสัยหมู ซื้อหมูมาเลี้ยงกำเดียว ป๋นร้อย เป๋น 40-50 ตั๋ว ก็ล้มเหลว ตี้ตุ๊ลุงอธิบายไปแล้ว ข้อตี้สี่ ได้อธิบายไปแล้วว่าไม่สำนึก ไม่สำนึกผิดชอบ เนี่ย บ่ฮับผิด บ่ฮับชอบหยังสักอย่าง ไว้ใจ๋คนอื่นเกินไป หน้าตี้ของตั๋วแต๊ๆ บ่ฮับผิด บ่ฮับชอบ ในตี้สุดมาก็เลยถูกไล่ออก งานตี้ตั๋วทำก็ถูกไล่ออก บ่เข้ากับใผสักคน เพราะว่าบ่ฮับผิดชอบในก๋านงาน มีตำรวจคนนึ่ง อยู่เวร อยู่ป้อม บ่ฮู้ความผิดความชอบของตั๋วเอง เมาเหล้าแล้วก็อยู่เวรอยู่ยามประจ๋ำป้อม ปอเป๋นนายจ่าแล้ว จากไต่จากพลตำรวจมา มาเป๋นจ่าแล้ว วันนึ่งเมาเหล้า บ่ฮู้ผิดบ่ฮู้ชอบ เมาเหล้าแล้วก็เกิดรถจราจร ไล่ถามใบขับขี่ละอ่อน ละอ่อนขี่รถเครื่องมา เมาเหล้าอย่างเดียวก็ตึงตำรวจนะ เออ้า เออ้า อย่างกั๋นเนี่ย ถามใบขับขี่กับละอ่อน ใบขับขี่คิงมีก่อบ่ ละอ่อนก็มีครับ โอ้ มีครับ เอามาหื้อป้อลอ ละอ่อนมันเมาเหล้าอย่างเดียวกั๋น ซวามถุงเสื้อ ซวามไปซวามมา ไปได้ยาแก้ปวดหาย ยาแก้หัวยาวนั่นนะ จกหื้อตำรวจเป๋นใบขับขี่ ตำรวจมันก็เมาเหล้าอย่างเดียวกั๋น อ้อแอ้ อ้อแอ้นะ ก๋ำเอาซองยาแก้ปวดมาผ่อ ผ่อไปผ่อมาต๋ามันลายละ เอาไปวะ คิงมีใบขับขี่ก็ดีละ แต่ว่าต่อไปนี่นะ คิงจะไปเอามือก๊ำก๋างถ่ายฮูปเน่อบ่า ยาแก้ปวดหาย มันเอามือก๊ำก๋างไว้ เป๋นใบขับขี่ไปใบละ อันนี้ยกตั๋วอย่างหื้อฟังเน่อ โอ้ อู้ไปอู้มาเวลาจะหมดแล้ว ก๋ำลังจะม่วน จะม่วน อันเนี้ยเปิ้นฮ้องว่าไม่สำนึกผิดชอบ ตึงผิดก็บ่เอา ตึงถูกก็บ่เอา อันชอบนี่จะเอา อันผิดนี่ปฏิเสธไป โบราณเปิ้นว่า คนดีแก้ไข คนจัญไรแก้ตั๋ว ผ่อเต๊อะ คนดีนี่ถ้าเปิ้นว่าอะหยังนี่เปิ้นแก้ไขโลด ปรับปรุงตั๋วเก่า คนจัญไรนี่แก้ตั๋ว ถ้าเตื้อแม่นแต๊ๆ นะ บ่ใจ้สักกำวะ ปฏิเสธไปเหียเลย อันเนี้ยบ่ฮับผิดชอบ ผ่อเต๊อะ อนาคตของคนเนี้ยจะล้มเหลวอย่างแน่นอน ต้องแก้ไข อย่าไปแก้ตั๋ว ถ้าแก้ตั๋วรายไหนรายนั้นน่ะ แม่นมันแต๊ๆ น้ำพริกเผ็ดใบ้เผ็ดบอด โอ้ ใส่พริกนักล้ำไปลูก บ่ใจ้นะ เนี่ย อันเนี้ยแก้ตั๋ว อย่างตี้เล่าหื้อฟังหนแล้ว แก๋งเมื่อใดก็เก็ม เมื่อใดก็เก็ม ก่อนผัวมันว่าแก๋งเก็ม โอ้ ใส่เกลือน้อยเดียวยังเก็มอยู่ เนี่ย แก้ตั๋วละ บ่ใจ้แก้ไข ก็มันเก็มกู้คาบกู้คาบ เปิ้นว่าเก็มก็หน้าตี้จะผ่อนเกลือลงพ่อง วันนึ่งก็เก็มอย่างเดียวกั๋นนะ ผัวมันคิดแต่งว่า โอ้ วันนี้แก๋งจ๋างเกลือน้อย ไอ้หลอก พ่งออกมาแล้ว โฮ้ ข้าใส่เกลือเป๋นก๋ำยังจ๋างอยู่ ผัวมันบอกกอกชดหัวกำกั๋นตก มึงใส่หยังนักใบ้นักเง่าอี้ล้ำเหลือ เนี่ย แก้ตั๋วตลอดอะ มันไปแก้ตึงบ่ได้ มันเป๋นความจริงเจื้ออั้นก็แก้ไขตั๋วเก่าเหีย เนี่ย คนดีแก้ไข คนจัญไรแก้ตั๋ว เพราะฉะนั้นต้องฮับผิดตวย ต้องฮับชอบตวย รับผิดชอบ ข้อต่อไปนั้นเปิ้นว่าข้อตี้ห้า โลภโมโทสัน คนขี้โลภนี่นะ โลภโมโทสันเนี่ย เป๋นคนตี้จะต้องล้มเหลว ลงทุนเต้าเดียวกั๋น พอได้ก๋ำไรมาจะเอาตั๋วเก่านักลำไป เอาหื้อเปิ้นน้อยเดียว ลูกป้อเดียวแม่เดียวกั๋น อยู่ในต๊องแม่เดียวกั๋น ป้อแม่ต๋ายละทรัพย์สมบัติ เอาเหียคนเดียวนักเหลือเปิ้น หลวกเหลือเปิ้น คนจ๋ำพวกนี้เปิ้นฮ้องว่าโลภโมโทสัน บ่หันแก่หน้าปี้ บ่หันแก่หน้าน้อง หลวกเหียคนเดียว ฉลาดเหียคนเดียว คนตี้มีศีลมีธรรมก็ก้มหน้าหลับต๋า หื้อเต้าใดก็เอาเต้าอั้น หลวกเหียคนเดียว เอาตี้ดีๆ ไปเป๋นของตั๋วเหีย อันตี้ยากลำบากหื้อคนอื่น บ่หันใจ๋คนอื่น เอาหลวกใส่ตั๋ว ถ้าผ่อเต๊อะ ป้อออกแม่ออกปี้น้องตังหลาย ถ้าบ่มีใผค้ำใผงำมัน ธรรมชาติจะลงโต้ษคนเดียวมัน เพราะว่าเป๋นคนโลภโมโทสัน หันแก่ตั๋ว หันแก่ได้ มรดกเป๋นของป้อเดียวกั๋นแม่เดียวกั๋น แล้วตั๋วเอานักเหลือเปิ้น ถือตั๋วว่าเป๋นคนหลวกคนฉลาด หมู่นี้เป๋นต้น เจริญ เจริญกำเดียวนะ เมินเข้า เมินเข้า จะฮู้สึกตั๋วคนเดียว เป๋นตุ๊เจ้าอยู่วัด มีลาภเกิดขึ้นในวัดในวา เอานักเหลือเปิ้น หมู่นั้นหันเปิ้นบ่เป๋นคนไปเหีย เมินเข้า เมินเข้า ธรรมชาติจึงจะลงโต้ษมันคนเดียว ธรรมชาติจะหื้อมันล้มเหลวคนเดียวมัน หลายคนแล้ว ตุ๊ลุงเกยสังเกต ตุ๊ลุงเกยผ่อแล้ว พอได้ขึ้นมาแล้ว เป๋นหน้าเป๋นต๋าไปแล้ว มองคนอื่นอยู่ปุ้นตังหลังปุ้น ข้อนี้ตุ๊ลุงจะได้นำมาเสนอแถมกำ วันพูกเมื่อเจ๊านี้ สำหรับวันนี้เวลามันเหลือน้อยไปเหียแล้ว น่าเสียดายเนาะ อู้กั๋นก็บ่ได้อู้กั๋นเตื้อเนาะ เปิ้นยังบ่ไฟเขียวหื้อเตื้อ ถ้าใผใค่อู้ตวยตุ๊ลุงแถม 121058 เนาะ จ๋ำไว้กำเดียวกดมาหาตุ๊ลุงก็ได้ 053121058 ถ้าใผสบายอกสบายใจ๋ จับอกจับใจ๋ ฟังไปเต๊อะ ตึงวันตึงวัน สำหรับวันนี้เวลามันน้อยไปเหียแล้ว ขอหื้อป้อออกแม่ออกผู้เข้าใจ๋ในศีลในธรรม จงเจริญในศีลในธรรมไปเรื่อยๆ เน่อ ผู้ตี้บ่เข้าใจ๋ในศีลในธรรม กรุณาต้านเข้าใจ๋เหียเร็วๆ เข้าใจ๋เหียง่ายๆ บ่ได้มาสอนหื้อหลวก สอนหื้อฮู้ มีความฮู้แล้วเอาไปสอนตั๋วเก่าหื้อเป๋นคนฉลาด หื้อเป๋นคนหลวก หลวกนี้ก็บ่ใจ้หลวกเปื้อประโยชน์ส่วนตั๋วล้ำไป หื้อคนอื่นได้หลวกพ่อง จะไปหลวกเหียคนเดียว ประนมมือเน่อ ตุ๊ลุงจะหื้อศีลหื้อปอน ตั้งแต่วันนี้ไปไปหน้า หื้อปากั๋นป่อยป๊นสะยังอุปัทวะกังวลอันตราย เคราะห์ปี๋เดือน เคราะห์วันเคราะห์ยาม หื้อหายไปเหมือนต่อมน้ำ อันกลิ้งกลาดตกจากใบบัวใบบอน หื้อเจริญไปด้วยอายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วรรณวัฑฒโก สุขวัฑฒโก โหตุสัพพทา ทุกขโรคาพยาเวราโสกา จันตุจุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ